ইমামে গজালি রহমতুল্লাহ আলাইহি হদ্দে, ও আল্লাহর পয়গম্বর মুসা, আল্লায় অনত্তুন ফুছার লইল দে এক্কান শুধু, আতত কি লাডি হইলে নইতো নে লাম্বাকা গইল্লে? মুসা আলাইহিস সালামে হদ্দে, ইবা অইয়ে দে আল্লাহ, আঁই অইলাম দে বন্দা, আতিক্কা যেত্তে সুযোগ ফাইয়ি, হতার মাত্রা বাড়াই দি দেরি। এতল্লা এক্কা বাড়াই দি দে। অসুবিধা কি? এবার ইমামে গজালিয়ে হর, ও আল্লাহর পয়গম্বর মুসা, অনে বন্দা অইয়েরে যেত্তে আল্লাহল্লা হতা হইবল্লাই সুযোগ ফাইয়ন দে, হাজত লাগাইয়েরে হতা বাড়াই দিয়ন। আঁই উগ্গা উম্মত অইয়েরে যেত্তে নবীল্লা হতা হইবল্লাই সুযোগ ফাইয়ি, হতা আঁইও বাড়াই দি দেরি। رہ گیا رسم اذاں، روح بلالی نہ رہی۔ رہ گیا رسم اذاں، روح بلالی نہ رہی۔ فلسفہ رہ گئی، تلقین غزالی نہ رہی۔ আজান দেওয়ার প্রথা আছে, নাই বেলালি প্রাণের সাড়া। আজান দেওয়ার প্রথা আছে, নাই বেলালি প্রাণের সাড়া। ফলসফা আর থাকলে কি হয়, গজালিরও শিক্ষা ছাড়া। মুসা আলাইহিস সালামত্তুন আল্লায় ফুছার লদ্দে, তোঁয়ার আতত ইবা কি? মুসা আলাইহিস সালামে লাম্বা গরি জোয়াব দি, ইবা আঁর লাডি, ইবার উঅর ঠেক লাগাই আঁই আঁডি, ইবা দিয়েরে আঁই হাবাই ছঅলরে ফাতা ফারি, ইবা দিয়েরে আঁই আরো বউত হাজ হাম সারি। আল্লাহ হদ্দে, ও পয়গম্বর মুসা, ألقها, লাডি ইবা ফেলাই দিয়ো। فألقاها, মুসা আলাইহিস সালামে লাডি ফেলাইয়ে। فإذا هي حية تسعى, হঠাৎ গরি দেহা যাদ্দে ইবা বিরাট উগ্গা সর্প, ইবা উগ্গা আফে পরিণত অই গিয়ে। মুসা আলাইহিস সালাম ডরাই গিয়ে। আফরে যেতে ন ডরায়, আঁদা আফ অইলেও ডরায় দে। ইতে ফরদি হইতে অইলে আঁদা আফ দিয়ে, তই এক্কা হয় দে, মরার আঁদা আফ না হয় দে। কিন্তু দেহনর সাথে সাথে বেগ্গুনে ডরায়। মুসা আলাইহিস সালামও ডরায়। ফেরেশতা দে নে মানুষ দে? মুসা আলাইহিস সালামে ডরাইয়ে কা? ইবা তো আফ দে ডরাইয়ে দে। ডরাইয়ে দে ইবা ফেরেশতা নে মানুষ? ইয়ান হইতে হইতে মুসা আলাইহিস সালাতু ওয়াস সালাম ডরাই গিয়ই। কিয়া ডরাইয়ে? হদ্দে ইবা মানুষ। পৃথিবীত আল্লায় যত নবী রসুল ফাটাইয়ে, সমস্ত নবী রসুলগণ অইয়ে দে শ্রেষ্ঠ জাতি মানুষত্তুন। আল্লাহ মুসা আলাইহিস সালামরে হদ্দে, لا تخف، خذها ولا تخف، سنعيدها سيرتها الأولى। ও পয়গম্বর মুসা, ন ডরাইয়ো, ইবা ধরো। ও আল্লাহ, জলে যে তার ধরি গেলে তে। হদ্দে, سنعيدها سيرتها الأولى। তোঁয়ার হাম অইয়ে দে ধরন, আঁর হাম অইয়ে দে ইবারে আগর মতো লাডি বানন। ধরিয়ে মত্তর লাডি অইয়ে। ইয়ান কেন লাগের কি দে? আচ্ছা, যদি মুসা আলাইহিস সালামর আতত এনে লাডি আছে দে ঠিক, ইবা যে ফেলাইলে আফ অই যাইবোই। আফ অইয়ে দে ইবা আবার মুসা আলাইহিস সালামে ধইল্লে লাডি অইবো দে চাইয়ো। যেতে ধইল্লে ন। ইন যার কিন্তু তারই, ন বুঝো? ইবা আর একজনে ধইল্লে হন মারি মারি ফেলাইবো। কিন্তু মুসা আলাইহিস সালামে ধইল্লে মাত্র কি অই যাইবো? ইয়ান আগদি মুসা আলাইহিস সালামরে তা কিয়ল্লা গরাইল দে? হয়তো যদি ইয়ান যদি আগে অইতে ন গরাই। এনে দূরত গিয়ে ডক্কর ডক্কর মুসা আলাইহিস সালামরে ডে, গিয়ে ফেরাউনরে ডে। ফেরাউনরে যে যদি মুসা আলাইহিস সালামে হয়, এই ফেরাউন, তোরে বেডা ক্ষমতার মালিক বানাইয়ে দে আল্লায়। তুই যে আল্লায় তোরে ক্ষমতার মালিক বানাইয়ে, এই আল্লার লয় যেত্তে গাদ্দারি গরি গিয়স, খবরদার, তওবা গর, ইমান আন, আঁই আইস্যি দে আল্লার পক্ষত্তুন রসুল হিসাবে, কলমা ফর। মুসা আলাইহিস সালামে হদ্দে ন ফর। কেন গরিবি? ফেরাউনে হদ্দে ন ফর, কেন গরিবি? মুসা আলাইহিস সালামে হদ্দে লাডি দেইক্কন যে, ফেরাউনে হদ্দে গুলি দেইক্কন যে। মুসা আলাইহিস সালামে যদি আল্লারে হয়, ও আল্লাহ, হন জাগাত ফাটালি, ইতে এত্ত বড় অসৎ দে, ইতারে যেত্তে আঁই লাডি দেহাইয়ি, ইতে আঁরে গুলি দেহার, এহন কেন গরিয়ুম? আল্লাহ যদি হয় দে লাডি ফেলা, লাডি ফেলানোর সাথে সাথে যদি আফ অই যাগই, এহন আঁফ দেইলে তো বেগ্গুনে ডরায়। ফেরাউইন্যা যদি দইন মিক্কা দুঁর মারে, মুসা যদি উতর মিক্কা দুঁর মারে, সাঁলাইবো হনে? كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. الحمد لله، ثم الحمد لله. মহান আল্লাহ পাক রব্বুল ইজ্জত ওয়াল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ, যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী আঞ্জুমানে কাসেমিয়ার ব্যবস্থাপনায় 2 দিন ব্যাপী তাফসিরুল কোরআন মাহফিলের প্রথম দিনের একেবারে সমাপনী লগ্নে কোরআন ও সুন্নাহর নিসবতে, দাওয়াত ও তবলিগর নিসবতে কিছু দ্বীনি মুজাকারা গরনর নিয়তে, শুননর নিয়তে আঁরারে একত্রিত অইবার তৌফিক দান গরিগিয়ে। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কালিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান অইয়ে, ইনশাআল্লাহুল আজিজ আগামী হালিও বড় বড় ওলামায়ে কেরাম অলর আগমন অইবো, গুরুত্বপূর্ণ বয়ান অইবো। বিশেষ গরি আঁর আগদি অত্যন্ত গুরুত্বপূর্ণ বিষয়ে গুরুত্বপূর্ণ বয়ান পেশ গরিগন জামিয়া আরবিয়া মুজাহিরুল উলুম মাদ্রাসার সম্মানিত মুহাদ্দিস, প্রখ্যাত আলেমে দ্বীন আল্লামা কারি নুরুল্লাহ সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি। আঁই খুতবা এবং দরুদ শরীফ পাঠ গরনর ফরে অনরার সামনে পবিত্র কোরআনে মজিদর সর্বপ্রথম সূরা সূরাতুল বাকারার শুরুর দুয়া আয়াত বরকতর উদ্দেশ্যে তেলাওয়াত গরিয়ুম। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন শফিউল মুজনিবিন আকায়ে নামদার তাজদারে মদিনা জিগর গোশায়ে আমেনা হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অতি গুরুত্বপূর্ণ বাণী, মূল্যবান আহাদিসে মুবারাকাত্তুন মুখতসর উগ্গুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরিয়ুম। বেশি লম্বা বয়ান জরুরত নাই, ফাইত্তাম ন, সংক্ষিপ্তভাবে কিছু হতা হই আজিয়ার দিবসর সমাপ্ত ঘটাই দিবো ইনশাআল্লাহ। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে কোরআন ও সুন্নার এ সমস্ত আলোচনা ফুনি, বুঝি, আমল গরিবার তৌফিক দান গরুক, আল্লাহুম্মা আমিন। যুগে যুগে মানব জাতির হেদায়তল্লাই আল্লায় কিছু নির্বাচিত ব্যক্তি অলরে বাছাইকৃত গরি গিয়ে। তারা নিজর জীবনর সমস্ত শ্রম, মেধা, সময়, এমনকি নিজর জীবন উৎসর্গ গরি দিয়ে জাতিরে সঠিক ফথের দিশা, সঠিক ফথের সন্ধান দিবল্লাই। 1,24,000 পয়গম্বর, নবী, রসুল আল্লায় দুনিয়ার মধ্যে ফাটাইয়ে। প্রত্যেকজন নবী অলরে আল্লাহ তাআলায় স্পেশাল কিছু পাওয়ার দিয়ে, ক্ষমতা। কিয়ল্লাই দিয়ে? যাতে করি সাধারণ মানুষ অলে এ হতা বুঝি লইতে সহজ অয়। ইবা আঁরার মতো চলাফিরা গরের, হানাফিনা হার, বিয়া শাদি গরের, বাজারে সাজারে যার, চলাফিরা আঁরার মতো মানুষর মতো অইলেও ইবা আঁর মতো সাধারণ মানুষ নয়, ইবা অসাধারণ মানুষ। এইল্যা কিছু স্পেশাল ক্ষমতা আল্লায় নবী অলরে দে। আবার যেই যুগত যে জিনিসর বেশি প্রচলন, এই যুগত যিবা নবী রসুল ফাঠায়, ইবারেও আল্লায় এই যুগত চলেদ্দে প্রচলিত আছে দে জিনিস ইনর লয় মিলেইয়েরে আল্লায় মোজেজা দান গরে, স্পেশাল ক্ষমতা ইবা দান গরে। যেমন মুসা আলাইহিস সালামর যুগর মইধ্যে চলেদ্দে জাদুগিরি। অর্থাৎ মানুষ অলে মনে গরে দে জাদুগরেই পৃথিবীর শ্রেষ্ঠ মানুষ, জ্ঞানী মানুষ। আল্লায় মুসা আলাইহিস সালাতু ওয়াস সালামরে এমন কিছু অলৌকিক ঘটনা, মোজেজা আল্লায় দান গরিয়ে, সমস্ত জাদুগর অল বেগ্গুন মুসা আলাইহিস সালামর সামনে আত্মসমর্পণ গইত্যে বাইধ্য অইয়ে। সুবহানাল্লাহ। যেমন আল্লায় মুসা আলাইহিস সালাতু ওয়াস সালামরে ফেরাউনর হাছে যেত্তে ফাঠাইয়ে, ফেরাউন ইবা অইয়ে দে নাম নয়, মিশরর বাদশা অলর উপাধি অইয়ে দে ফেরাউন। সমস্ত বাদশা বেগ্গুনর উপাধি অইয়ে দে ফেরাউন, মিশরর। ফেরাউনর হাছে যেত্তে আল্লায় মুসা আলাইহিস সালামরে ফাঠাইয়ে, আল্লায় মুসা আলাইহিস সালামর আতর মইধ্যে লাডি যিবা আছে, লাডি ইবারে আল্লায় মোজেজা বানাই দিয়ে। আল্লায় মুসা আলাইহিস সালামত্তুন ফুছার লর, وما تلك بيمينك يا موسى। মুসা, তোঁয়ার ডান হাতত আছে দে ইবা কি? ইবা কি ইয়ান আল্লায় ন জানে? জাননর ফরও আল্লায় ফুছার লদ্দে, وما تلك بيمينك يا موسى। হে মুসা, তোমার ডান হাতে আছে যে সেটা কি? মুসা আলাইহিস সালামে কি হঅর? قال هي عصاي أتوكأ عليها وأهش بها على غنمي ولي فيها مآرب أخرى। মুসা আলাইহিস সালামে হঅদ্দে, ও আল্লাহ, ইবা অইলদে আঁর লাডি। ইবার উঅর ঠেক লাগাইয়েরে আঁই আঁডি। وأهش بها على غنمي। ইবা দিয়েরে আঁই হাবাই ছঅলরে ফাতা ফারি। ولي فيها مآرب أخرى। ইবা দিয়েরে আরো বউত হাজ হাম আঁই সারি। ইন বেগ্গিন মুসা আলাইহিস সালামর হতা, কিন্তু আল্লায় ফুছার লইয়ে দে শুধু ইবা কি? তো লাডি হইলে অই ন যার গই নে? অমা, ইবার উঅর আঁই ঠেক লাগাই আঁডি, ইবা দিয়েরে আঁই হাবাই ছঅলরে ফাতা ফারি, ইবা দিয়েরে আঁই আরো সারি, বউত হাজ হাম সারি। এদ্দুর লাম্বা গরিয়েরে কিয়ল্লা জোয়াব দিল? রুহ জগতত বলে আঁরার নবীর লাই, মুসা আলাইহিস সালামর লাই উগ্গুয়া বিষয় লইয়েরে ঝগড়া অইয়ে। ঝগড়া মানে আঁরার দেশত যিবা হইজ্জা গরে ইবা ন। এডে তো এনে হইজ্জা শুরু অনর সাথে সাথে হঅরর ভিতরে যাগই। এইল্যা ঝগড়া ন। ইবা উগ্গুয়া এনে এক্কান হতাবার্তা অইয়ে দে। নবী আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হইয়ে দে, علماء أمتي كأنبياء بني إسرائيل। আঁর যুগর, আঁর উম্মতর ওলামায়ে কেরাম বনি ইসরাইলের নবীর সমতুল্য, নবীর মতো। মুসা আলাইহিস সালামত্তুন ইয়ান হতা কেন অইবো? আঁরার নবীরে ধরি গিয়ে। ওয়া, অনর যুগর, অনর উম্মতর আলেম অলরে আঁর বনি ইসরাইলর নবীর নান হইয়্যো দে, হন যুক্তিতে হইয়্যো দে, আঁরে বুঝাই দঅ। আঁরার নবীয়ে হদ্দে, আঁই কে বুঝাই দির, তুঁই বুঝি লঅ না। হদ্দে, আঁই কেনগরি বুঝি লইয়্যুম? হদ্দে, কিয়ামত ফইয্যন্ত আঁর যত উম্মতর উলামায়ে কেরাম আইবো, ইতারা বেগ্গুনর রুহ ওই জাগাত আছে। এত্তু উগ্গুয়া ডাইয়েরে লারি সারি চঅ না। বাদ বেগ্গুন চিবা ফরে না, উগ্গুয়াত্তু ফুছার লই চঅ না আগে হন অবস্থা অয়। মুসা আলাইহিস সালামর রুহ এক্কান ডাইক্কা আইস্যে, ইয়ান ফরি গিয়ে দে ইমাম গজালি রহমতুল্লাহ আলাইহির রুহ। সুবহানাল্লাহ। رہ گیا رسم اذاں، روح بلالی نہ رہی۔ رہ گیا رسم اذاں، روح بلالی نہ رہی۔ فلسفہ رہ گئی، تلقین غزالی نہ رہی۔ فلسفہ رہ گئی، تلقین غزالی نہ رہی۔ আজান দেওয়ার প্রথা আছে, নাই বেলালি প্রাণের সাড়া। আজান দেওয়ার প্রথা আছে, নাই বেলালি প্রাণের সাড়া। ফলসফা আর থাকলে কি হয় গজালির শিক্ষা ছাড়া? ফলসফা আর থাকলে কি হয় গজালির শিক্ষা ছাড়া? ইমামে গজালি রহমতুল্লাহ আলাইহি বিশ্ববিখ্যাত দার্শনিক। মুসা আলাইহিস সালামরে ডাইক্কে। হদ্দে, তোঁয়ার নাম্মান কি? ইবাত্তু শুধু নাম ফুছার লইয়্যে কা। ইবা এমন ভাবে জোয়াব দেদ্দে, হদ্দে আঁর নাম ইয়ান, বাফর নাম ইয়ান, দাদার নাম ইয়ান, ফরদাদার নাম ইয়ান। এন গইত্তে গইত্তে আব্বা আদম আলাইহিস সালাম ফইয্যন্ত গাই ফেলাইয়্যে। মুসা আলাইহিস সালাম গরম অই গিয়ে, কিরে? তোঁয়াত্তু ফুছার লইয়্যি দে তোঁয়ার নাম্মান হইবার লাই, তুঁই এত লম্বা কা হইয়্যো? উনরে বনি ইসরাইলর নবীর নান হদ্দে। হতা যেদ্দুর ফুছার লইয়্যে এদ্দুর না হইবেন। বাড়াইয়্যো কা? হুজ্জতুল ইসলাম ইমামে গজালি রহমতুল্লাহি আলাইহি মুসা আলাইহিস সালামরে আদবর সহিত ফুছার লদ্দে, ও আল্লাহর পয়গম্বর মুসা, আল্লায় তো অনত্তুন ফুছার লইল দে, وما تلك بيمينك يا موسى؟ মুসা, তোমার ডান হাতে আছে যে সেটা কি? قال هي عصاي। ইবা আঁর লাডি, এদ্দুর হইলে ন অইতো নে? অনে হতা বাড়াইয়্যন কা? أتوكأ عليها وأهش بها على غنمي ولي فيها مآرب أخرى। হতা বাড়াইয়্যন কা? মুসা আলাইহিস সালামে হদ্দে, ইবা অইয়্যে দে আল্লাহ, আঁই অইলাম দে বন্দা। হতা যেত্তে এক্কা গরি হইবল্লাই সুযোগ ফাইয়্যি, আতিক্কে যদি হনো উগ্গুয়া সাধারণ মানুষ, হনো উগ্গুয়া নেতাল্লা হতা হইবল্লা সুযোগ ফাইলে তে ছাড়িবো না সহজে? ইন্দি একজনরে হইবো দে ছবি মারাত থাক। হিতে এব্বা হাঁদত আত দিয়েরে, ইতারে ইশারা গরি দিয়ে, মার। তারপরে আস্তে গরি এক কিনারে যে বই, প্রিয় লিডারের সাথে কিছুক্ষণ সময় কাটালাম। দেইক্কো নি দুনিয়া? ইমামে গজালি রহমতুল্লাহ আলাইহি হদ্দে, ও আল্লাহর পয়গম্বর মুসা, আল্লায় অনত্তুন ফুছার লইল দে এক্কান শুধু, আতত কি লাডি হইলে ন অইতো নে, লাম্বা কা গইল্লে? মুসা আলাইহিস সালামে হদ্দে, ইবা অইয়্যে দে আল্লাহ, আঁই অইলাম দে বন্দা, আতিক্কে যেত্তে সুযোগ ফাইয়্যি, হতার মাত্রা বাড়াই দি দেরি। এতল্লা কা বাড়াই দি দে। অসুবিধা কি? এবার ইমামে গজালিয়ে হর, ও আল্লাহর পয়গম্বর মুসা, অনে বন্দা অইয়েরে যেত্তে আল্লাহল্লা হতা হইবল্লাই সুযোগ ফাইয়্যন দে, হাজত লাগাইয়েরে হতা বাড়াই দিয়্যন। আঁই উগ্গুয়া উম্মত অইয়েরে যেত্তে নবীল্লা হতা হইবল্লাই সুযোগ ফাইয়্যি, হতা আঁইও বাড়াই দি দেরি। رہ گیا رسم اذاں، روح بلالی نہ رہی۔ رہ گیا رسم اذاں، روح بلالی نہ رہی، فلسفہ رہ گئی، تلقین غزالی نہ رہی۔ আজান দেওয়ার প্রথা আছে, নাই বেলালি প্রাণের সাড়া। আজান দেওয়ার প্রথা আছে, নাই বেলালি প্রাণের সাড়া। ফলসফা আর থাকলে কি হয়, গজালিরও শিক্ষা ছাড়া। মুসা আলাইহিস সালামত্তুন আল্লায় ফুছার লদ্দে, তোঁয়ার আতত ইবা কি? মুসা আলাইহিস সালামে লাম্বা গরি জোয়াব দিয়ে, ইবা আঁর লাডি, ইবার উঅর ঠেক লাগাই আঁই আঁডি, ইবা দিয়েরে আঁই হাবাই ছঅলরে ফাতা ফারি, ইবা দিয়েরে আঁই আরো বউত হাজ হাম সারি। আল্লাহ হদ্দে, ও পয়গম্বর মুসা, ألقها, লাডি ইবা ফেলাই দিয়ো। فألقاها, মুসা আলাইহিস সালামে লাডি ফেলাইয়্যে। فإذا هي حية تسعى, হঠাৎ গরি দেহা যাদ্দে ইবা বিরাট উগ্গা সর্প, ইবা উগ্গা আফে পরিণত অই গিয়্যে। মুসা আলাইহিস সালাম ডরাই গিয়্যে। আফরে যেতে ন ডরায়, আঁদা আফ অইলেও ডরায় দে। ইতে ফরদি হইতে অইলে আঁদা আফ দিয়ে, তই এক্কা হয় দে, মরার আঁদা আফ না হয় দে। কিন্তু দেহনর সাথে সাথে বেগ্গুনে ডরায়। মুসা আলাইহিস সালামও ডরায়। ফেরেশতা দে নে মানুষ দে? মুসা আলাইহিস সালামে ডরাইয়্যে কা? ইবা তো আফ দে ডরাইয়্যে দে। ডরাইয়্যে দে ইবা ফেরেশতা নে মানুষ? ইয়ান হইতে হইতে মুসা আলাইহিস সালাতু ওয়াস সালাম ডরাই গিয়্যই। কিয়া ডরাইয়্যে? হদ্দে ইবা মানুষ। পৃথিবীত আল্লায় যত নবী রসুল ফাটাইয়্যে, সমস্ত নবী রসুলগণ অইয়্যে দে শ্রেষ্ঠ জাতি মানুষত্তুন। আল্লাহ মুসা আলাইহিস সালামরে হদ্দে, لا تخف، خذها ولا تخف، سنعيدها سيرتها الأولى। ও পয়গম্বর মুসা, ন ডরাইয়্যো, ইবা ধরো। ও আল্লাহ, জলজিয়া তার ধরি গেলে তে। হদ্দে, سنعيدها سيرتها الأولى। তোঁয়ার হাম অইয়্যে দে ধরন, আঁর হাম অইয়্যে দে ইবারে আগর মতো লাডি বানন। ধইর্গ্যে মত্তর লাডি অইয়্যে। ইয়ান কেন লাগের কি দে? আচ্ছা, যদি মুসা আলাইহিস সালামর আতত এনে লাডি আছে দে ঠিক, কিন্তু ইবা যে ফেলাইলে আফ অই যাইবোই। আফ অইয়্যে দে ইবা আবার মুসা আলাইহিস সালামে ধইল্লে লাডি অইবো দে চাইয়্যো। যেতে ধইল্লে ন। ইন যার কিন্তু তারই, ন বুঝো? ইবা আর একজনে ধইল্লে হঅর মারি মারি ফেলাইবো। কিন্তু মুসা আলাইহিস সালামে ধইল্লে মত্তর কি অই যাইবো? ইয়ান আগদি মুসা আলাইহিস সালামর আতে কিয়ল্লা গরাই লদ্দে? হদ্দে যদি ইয়ান যদি আগে অইতে ন গরাই। এনে দূরত গেইয়্যে ডক্কর ডক্কর মুসা আলাইহিস সালামর এডে। গিয়া ফেরাউনর এডে। ফেরাউনরে যাই যদি মুসা আলাইহিস সালামে হয়, এই ফেরাউন, তোরে বেডা ক্ষমতার মালিক বানাইয়্যে দে আল্লায়। তুই যে আল্লায় তোরে ক্ষমতার মালিক বানাইয়্যে, এই আল্লার লয় যেত্তে গাদ্দারি গরি গিয়স, খবরদার, তওবা গর, ঈমান আন, আঁই আইস্যি দে আল্লার পক্ষত্তুন রসুল হিসাবে, কলমা ফর। মুসা আলাইহিস সালামে হদ্দে ন ফর। কেন গরিবি? ফেরাউনে হদ্দে ন ফর, কেন গরিবি? মুসা আলাইহিস সালামে হদ্দে লাডি দেইক্কন যে, ফেরাউনে হদ্দে গুলি দেইক্কন যে। মুসা আলাইহিস সালাম যদি আল্লারে হয়, ও আল্লাহ, হন জাগাত ফাটালি, ইতে তে এত্ত বড় অসৎ দে, ইতারে যেত্তে আঁই লাডি দেহাইয়্যি, ইতে আঁরে গুলি দেহার, এহন কেন গরিয়ুম? আল্লাহ যদি হয় দে, লাডি ফেলা, লাডি ফেলানোর সাথে সাথে যদি আফ অই যাগই, এহন আফ দেইলে তো বেগ্গুনে ডরায়। ফেরাউনে যদি দইন মিক্কা দুঁর মারে, মুসা যদি উত্তর মিক্কা দুঁর মারে, সাঁলাইবো হনে? এতল্লা আগদি আল্লায় মুসা আলাইহিস সালামরে জানাই দেদ্দে, ইবা ট্রেনিং দিয়ে দে কি? ইবা এর লাডি, তুঁই ফেলাইলে আফ অইবো, তুঁই ধইল্লে আবার লাডি অইবো, ইয়ান আগে জানাই দিয়ে দে কিয়ল্লা? ফেরাউনর সামনে যদি আফ অনর ফরে, মুসা এক মিক্কা, ফেরাউন আর এক মিক্কা দুঁর দিলে সাঁলাইবো হনে? টান ন। মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লাহর জলিলুল কদর একজন পয়গম্বর। ফেরাউনর সামনে যেত্তে গেইয়্যে, মুসা আলাইহিস সালাতু ওয়াস সালামর মোকাবেলা গরিবল্লাই ফেরাউনে এই যুগর সমস্ত জাদুঘর বেগ্গুনরে একত্রিত গরি গিয়ে। আল্লাহ পাক রব্বুল আলামিনে জাদুঘর বেগ্গুনরে মুসা আলাইহিস সালামর সামনে আত্মসমর্পণ গরাই এমন ভাবে তারার কলবত মইধ্যে ইমানর নূর দান গরিগিয়ে দে, সমস্ত 70,000 জাদুঘর বেগ্গুন মুসার সামনে সিজদাত ফরি, কলমা ফরি, ইমান আনি ফেলাইয়ে। সুবহানাল্লাহ। মুসা আলাইহিস সালাম এদ্দিন আল্লাহত্তু ফুছার লর, "ও আল্লাহ, ফাটালি দে ফেরইন একজনর মিক্কে, এহন ইতারে ইমানদার ন বানাই, 70,000 কিল্লা ইমানদার বানাই দিলি? যিবারে এডে ফাটাইয়স, ইবারে না মেইন ইমানদার বানা ফরে। ইয়ে ইতে তো হদে ইতার গুয়া রাইত আছে। কিন্তু ভিতরদি গরি অনে আর 70,000 ইতে ভাড়া গরি আইন্যে দে জাদুঘর উনরে কা ইমানদার বানাইলে?" আল্লাহ পাকে বয়ান ফরমার, ও পয়গম্বর মুসা, ফেরাউনে আইন্যে দে জাদুঘর উন যেত্তে তোঁয়ার মোকাবেলা গরিবল্লা প্রস্তুতি গ্রহণ গরের, সমস্ত জাদুঘর অল বেগ্গুনে আকৃতি ধারণ গরিগিয়ে দে তোঁয়ার মতো। চাইয়ো ইয়া, আকৃতি ধারণ গরিগিয়ে দে তোঁয়ার মতো, অর্থাৎ অদে অদে মাথাত ফৌরি বাইন্দে, বেগ্গুনত্তুন দাড়িও আছে, জুব্বাও জাফাইয়ে। ইতারা তোঁয়ার মতো আকৃতি ধারণ গরিয়েরে মাঢত লাইম্যে। আমি আল্লায় আরশ আজিমত্তু তাই চাই থাইক্যি তোঁয়ারার মোকাবেলা ইন। আঁই যেত্তে চাইয়েরে দেহিদ্দে সমস্ত মোকাবেলা গরিবল্লা আইস্যে দে জাদুঘর উন বেগ্গুনে তোঁয়ার মতো আকৃতি ধারণ গরিগিয়ে, আঁর নবীর আকৃতি ধারণ গরিগিয়ে দে ইয়ানর বরকতে 70,000 জাদুঘর বেগ্গুনরে আমি আল্লায় ইমানদার বানাই দিই। সুবহানাল্লাহ। বেগ্গুনরে ইমানদার বানাই দিই। হযরতে ঈসা আলাইহিস সালামরে যে যুগত ফাটার, এই যুগত চলেদ্দে ডাক্তরি। মানুষ অলে মনে গরে দে ডাক্তর যিবা ইবাই পৃথিবীর সেরা বুদ্ধিমান, আর গুন বেগ্গুন বেকুব। আল্লায় ঈসা আলাইহিস সালামরে এমন কিছু অলৌকিক মোজেজা ক্ষমতা দান গরিগিয়ে, যিন ডাক্তর অলে ন ফারে, ইন ঈসা আলাইহিস সালামে গরিয়েরে দেহার। যেন নাকি এই যুগর মইধ্যে এক্কান বড় বিয়ারাম আছিল তো, কুরুশ বিয়ারাম। ডাক্তর অলে গম গরি ন ফারে। ঈসা আলাইহিস সালামর ইয়ত আইলে ঈসা আলাইহিস সালাম এন গরি আত বুলাই দিলে মতো গম অই যায়গই। আর হদুন অইয়ে দে মাদরজাদ আঁধা, মাতৃগর্ভের আঁধা, চোখে এব্বে ন দেহে। ঈসা আলাইহিস সালামে এভাবে চোখর মইধ্যে আত বুলাই দিলে চোখ ভালা অই যাগই। শুধু তা নয়, সারা দুনিয়ার ডাক্তর বেগ্গুন একত্রিত অইলেও মরি গিয়ই দে মানুষ ইবা জিয়াঁতা গরিত ফারিবো না? হ্যাঁ? ন ফারিবো। কিন্তু ঈসা পয়গম্বররে আল্লায় মোজেজা দান গরিগিয়ে দে, হনো উগ্গুয়া মৃত মানুষরে যদি ঈসা আলাইহিস সালামে যদি কুম বিইজনিল্লাহ হই লাডি বাজাইলে মত্তর, ইবা আল্লাহু আকবর হই থিয়াই যাইতই, মরা মানুষ। ইন ঈসা আলাইহিস সালামর মোজেজা। ঈসা আলাইহিস সালামরে আল্লায় মোজেজা দান গরিগিয়ে দে, কাহাইআতিত তয়র, ইন্নী আখলুকু লাকুম মিনাত তিনি কাহাইআতিত তয়রি ফাআনফুখু ফিহা ফায়াকুনু তয়রাম বিইজনিল্লাহ। মেডি দিয়েরে সাম্বা বাঁদর বানাইতো ঈসা আলাইহিস সালামে। সাম্বা বাঁদর চিনো না? মেডি দিয়েরে ঈসা আলাইহিস সালামে সাম্বা বাঁদর বানাইতো। আবার যেতক্ষণ ফইয্যন্ত ঈসা আলাইহিস সালামে সাম্বা বাঁদর ইবা বানাইয়েরে এনগরি ফু দিলে ইবা for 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 উড়ি উড়ি যারগই। ঈসা আলাইহিস সালামর দৃশ্য চোগত মইধ্যে যেতক্ষণ থাহে, এতক্ষণ জীবিত থাহে। যেঁত্তে ঈসা আলাইহিস সালামর দৃশ্যত্তুন আলগ অই যাগই, ইবা মরিয়েরে ফরি যাগই। এদ্দুর মোজেজা। শুধু তা নয়, আল্লাহ পাকে বয়ান ফরমার, "ওয়া উনাব্বিউকুম বিমা তাকুলুনা ওয়া মা তাদ্দাখিরুনা ফি বুয়ুতিকুম।" হনো উগ্গুয়া মানুষ ঈসা আলাইহিস সালামর সামনে আইলে, ইবা কি হাইয়েরে আইস্যে, ইয়ান ঈসা আলাইহিস সালামে হইত ফাইত্তো। এতল্লা ইবার সামনে আইয়েরে যদি হনিক্কা এন হয়, হদে আঁই ইয়া গরুর গুস্ত দিয়েরে ফরোটা হাইয়্যি আইদ্দে। ঈসা আলাইহিস সালামে হদ্দে, "এই, মিছা হতা কা? তুই আলুর চাটনি এদ্দো ডাইল হাইয়্যিস যেন।" ইন ঈসা আলাইহিস সালামে হইত থাইকতো। এতল্লা বেইন্নে ফুরকানিয়াত যাইতো দে ফোয়া যুন আছে, উনরে ঈসা আলাইহিস সালামে জুকাই দিতো। কি হইতো? এই, তুই যেঁত্তে সবক ফারি গিয়স, ঘরত যাইয়েরে তোর মায়ে আলমিরার ভিতর তোল্লা উগ্গা আফেল রাইক্কে, ইবা হাই যিবি। ফোয়াইবা হদ্দে হুজুররে, ঈসা আলাইহিস সালামরে, হদ্দে আফেল তো হালিয়া শেষ অই গিয়ে হই আঁর আম্মু। হদ্দে না, না, আর উগ্গা আছে, আলমিরার দ্বিতীয় তাকত আছে। তোর মাত্তু যাই খুঁজিস। ফোয়াইবা ফুরকানিয়া ছুটি দেওয়ানর ফরে মার এডে গেইয়ে। যাইয়ে হদ্দে, আম্মা আফেল দে। এই, আফেল নাই ওডা, হালিয়া শেষ অই গিয়ে দে ন? হদ্দে না, না, আলমিরার দ্বিতীয় তাকত আছে দে ইবা দ্বিতীয়। ও মারে, তুই কেনে হইত ফাইল্লি? হদ্দে আঁরে ফুরকানিয়ার হুজুরে হইয়ে দে। হদ্দে এন গইল্লে তো ইবাই আঁরার ঘরর জিনিস এক্কানও ন রাইবো। হালিয়াত্তু হনকিয়ারে হদ্দে ফুরকানিয়াত ন ফাটাইয়ুম। ফোয়া আর উগ্গা যাইতো ন দে তার ফরদিন। বেগ্গুন ফোয়া, এক্কান ফোয়ার জাত তো আতিক্কা যাগই বুলি যে যাইয়েরে ফুসার লইবো, আঁল্লা কি রাইক্কে ঘরত ফুসার লইবো। وأنبئكم بما تأكلون وما تدخرون في بيوتكم। কি হাইয়্যো ইয়ানও ঈসা আলাইহিস সালামে হইত ফাইত্তো। আবার ঘরর মইধ্যে কি জমা গরি রাইক্যো ইয়ানও ঈসা আলাইহিস সালামে হইত ফাইত্তো। তার ফরদিন হনো ফোয়া ন ফাটাই, বেগ্গুনরে ঘর এক্কানর মইধ্যে বাঁধি রাইক্যে, বাঁধি তালা মারি দিয়ে। ঈসা আলাইহিস সালামে হদ্দে, কিরে সূর্য উডি যার গই, ফোয়া ফুরকানিয়াত ন আইয়ের, ঘটনা কি? নেইলি চাইয়ে। আমারে দেহেত্তে গুরা এলাকার মইধ্যে উগ্গা ফোয়া খেলাধুলা হারদে দেহা ন যার। অভিভাবক অকল যারারে লগ ফাইয়ে ইতারা তো ফুসার লর, কিরে ও আজিয়া তোঁয়ারার ফোয়া অল হডে, ফুরকানিয়াত ন আইয়ে দে? হদ্দে ফোয়া অল নাই, বেগ্গুন বেড়াইতে গিয়ে। অমাইল্যা উগ্গা হতা আছে নি, এক্কুবারে বেগ্গুন বেড়াইতে যায় নি? হদ্দে নাই, নাই। এই যার গই, হডে হইতে হ। হদ্দে ঘর এক্কান তালা মারা। হদ্দে এডে ভিতরে কি? হদ্দে নয়, নয়, না, না, আঁরার হদুন শুয়োর বাঁধি রাইক্যি দে। ঈসা আলাইহিস সালামে হদ্দে, এই, বেয়াদবি ন গরি, জারল্লা বাজি উজি ফিরল্লা মস্কারি নাই। হারা গম গরি হইলে হডে ঘরর ভিতর কি? হদ্দে শুয়োর হইদ্দে। শুয়োর অই যাইবো অই দিয়ে হারা হতি ফোয়া হডে। ইতারা তারফরও ন হয়। তফসিরে বুজাহিরিত কাজী সানাউল্লাহ পানিপত্তি লেহেদ্দে, ঈসা আলাইহিস সালামে হদ্দে, খুলি চা গই বেগ্গুন শুয়োর, দরজা খুলি চাদ্দে ফোয়া বেগ্গুন শুয়োর অই গিয়ে। অক্কল জাগাত মস্কারি অদ্দে বেয়াদবি আছে না? হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালাম, ইন আল্লাহ পাকে দান গরি গিয়ে দে ঈসা আলাইহিস সালামরে মুজেজা। ফিস হদুন আছিল ঈসা আলাইহিস সালামর? হদ্দে ফিস অইয়ে দে বেশ সহজ। উগ্গা আঁধা মানুষ, ঈসা আলাইহিস সালামে ইবারে গম গরি দিয়ে। ইবার ফোঁয়াইরগাল্লা যেঁত্তে দাহা অইয়ে, হয় কিরে তুই আঁধা আছিলি ফানলা, চোখ হডে ফালি? হদ্দে ডাক্তর উগ্গা বাইর দিয়ে ও, ইবা একবারে আত বুলাই দিলে ওষুধ টষুধ ন লাগে, ডরফ টরফ দিয়া ন ফরে, অপারেশন টপারেশন গরা ন ফরে। ইবা এনগরি আত বুলাই দিলে মাত্তর গম অই যাগই। ফিস হদুন লয়? ফিস টিস কিছু ন লয়, এনে কি উগ্গা ফরাত দিয়ে। হয় তইলে আঁরেও লই যা, আঁইও আঁধা। এবার ইবারেও লই গেইয়ে, লই যাইয়েরে হদ্দে, ও পয়গাম্বর ঈসা, ইবাও চোখে ন দেহে, এক্কা গম গরি দঅ, ফিস কি? ফিস অইয়ে দে শুধু উগ্গা, ইবা অইয়ে দে লা ইলাহা ইল্লাল্লাহু ঈসা রুহুল্লাহ। ফিস অইয়ে দে শুধু কলমা ফরন, ইমান আনন। সর্বশেষ আইয়েরে আল্লাহ পাক রব্বুল আলামিন আঁরার নবীরে দুনিয়ার মইধ্যে আগমন ঘটাইয়ে, আঁরার নবীরে মুজেজা দিয়ে দে কি? হদ্দে এই যুগত চলেদ্দে অইয়ে দে আরবি সাহিত্যিকতার যুগ। যিবা যত বড় সাহিত্য হতা হইত জানে, সাহিত্য ভিত্তিক হতা হইত জানে, যিবা যত বড় সাহিত্যিক, ইবা তত বড় দামি মানুষ। এই যুগত যেহেতু ইবা প্রচলন, আল্লাহ পাক রব্বুল আলামিন আঁরার নবীরে যেই মুজেজা দান গরি গিয়ে, ইবার নাম অইয়ে দে আল কোরআনুল করিম। ইবার শুরুদ্দি আল্লাহ পাকে চ্যালেঞ্জ গরেদ্দে আলিফ লাম মিম, জালিকাল কিতাবু লা রাইবা ফিহি হুদাল লিল মুত্তাকিন। ইবা এমন এক কিতাব, যেই কিতাবত হনো সন্দেহের অবকাশ নাই। হুদাল লিল মুত্তাকিন, এই কোরআন ইবায় হেদায়ত গরিবো দে হারে, যিবা হেদায়তর মিক্কা আইস্তো চার ইবারে, আস-সাইরিনা ইলাত তাকওয়া। যিবায় হেদায়তর মিক্কা আইবোল্লাই আগ্রহী, কোরআনে ইবারে ফথ দেহাইবো দে। সেট্টো অই আঁর নান চার দোয়ানত বই থাইলে ইবারে ফথ ন দেহাইবো। ইবা আপনা ফথত চলের। হ, কেন ইতো আঁরা চলি? হন্নান হমর না? না, না। جیسے کرنی ویسے بھرنی، نہ مانے تو کر کے دیکھ۔ جیسے کرنی ویسے بھرنی، نہ مانے تو کر کے دیکھ۔ جنت بھی ہے، دوزخ بھی ہے، نہ مانے تو مر کے دیکھ۔ جنت بھی ہے، دوزخ بھی ہے، نہ مانے تو مر کے دیکھ۔ যে যিয়ান গরিবে, ইয়ানর ফলাফল ফাইবে। ন মানিলে গরি চ না। আবার ময়দানে মাহশরর মইধ্যে দল দুয়া, ইন এডে উত্তর দে, আষ্ট দল, 16 দল, 14 দল, 20 দল, এডে এত দল দে। কিয়ামতর মাঠত এত দল নাই, এডে দল অইবো দে দুয়া। উগ্গা অইয়ে দে فريق في الجنة وفريق في السعير। এক দল অইবো দে জন্নতি, আর এক দল অইবো দে জাহান্নামি। আল্লাহ পাক রব্বুল আলামিন সর্বশেষ সারা পৃথিবীর মানবতার মুক্তির লাই, মানব জাতির মুক্তির লাই যেই গ্রন্থ, যেই কোরআন ফাটাইয়ে, দুঃখ এবং পরিতাপর বিষয় দে ভাই, আজিয়া সারা পৃথিবীর মইধ্যে অনে চন মুসলমান অলরে যে যেভাবে ফারে টার্গেট বানার। মাত্র ফকাশ অদ্দে শুধু শহীদ ওসমান হাদি ভাইয়রিয়া। এইল্লা অপ্রকাশিত, অপ্রচারিত, গোপনীয়ভাবে আরো হাজার হাজার সত্যের কণ্ঠরে এমনভাবে বিলুপ্ত গরি দিয়ে দে, হনো সাংবাদিকে ফইয্যন্ত হবর ন ফায়। সারা পৃথিবীর মইধ্যে মুসলমান অলর সেই উচ্চ কণ্ঠ, সাহসী কণ্ঠস্বর যারা আছে, বেগ্গুনরে মিটাই দিবাল্লাই, বেগ্গুনর কণ্ঠরে স্তব্ধ গরি দিবাল্লাই, বেগ্গুনর কণ্ঠর স্বররে একেবারে চিরতরে বন্ধ গরি দিবাল্লাই সারা পৃথিবীর সমস্ত বেঈমান অল বেগ্গুন সক্রিয়, ইতারা ঘুমত নাই। আঁরারে লাগাই দিয়ে দে মোবাইলর জুয়া খেলাত, আঁরারে লাগাই দিয়ে দে একদল অপর দলর বিরুদ্ধে, আঁরারে লাগাই দিয়ে দে মুসলমানে মুসলমানর ভিতর মারামারি। সারা পৃথিবীর সমস্ত বেঈমান অল বেগ্গুন একজুট অইয়েরে টার্গেট বানাইয়ে দে শুধুমাত্র মুসলমান অলর কণ্ঠ যিবা আছে, কণ্ঠস্বররে নিস্তব্ধ গরি দিবাল্লাই। কিন্তু তারা তো ন জানে, دشمن اگر قوی است، نگهبان قوی‌تر است۔ সারা পৃথিবীর সমস্ত দুশমন অল যত শক্তিশালী হোক না কেন, তার চাইয়ে কোটি গুণ বেশি আল্লাহ শক্তিশালী। তার চাইয়ে কোটি গুণ বেশি হন? আল্লাহর শক্তি। يريدون ليطفئوا نور الله بأفواههم والله متم نوره ولو كره الكافرون। যারা এ হতা মনে গরর, ইসলাম ধর্মরে, ইসলাম ধর্মর বাণীরে, ইসলাম ধর্মর ধারক বাহকরে, সাহসী কণ্ঠস্বর ওলামায়ে কেরাম অলরে, দেশপ্রেমিক সাহসী যুবক অলরে আঁই যদি শেষ গরি দিত ফারি, এই দেশত্তুন ইসলাম এবং মুসলমানর অস্তিত্ব আঁরা মিটাইত ফারিগম। বোকার স্বর্গে বাস গরর, বড় ভুলত আছো। কিয়া? ইবা অইয়ে দে আম হাইয়েরে আমর আঁডি ফেলাইয়ে দে এইল্লা আম গাছর চারা নয়, এনগরি আঁড়ি ফেলাতি। ইবা 1500 বছর ফুরানো বট গাছ। ইবার মইধ্যে যদি তুই আতে আঁইত্তো চাইলে তোর আত ভাঁই যাইবোই। 1500 সুতলির বুম্বা ফু দিয়েরে নিফাইতো চাইলে তোর দাড়ি ফুরি ছাই অই যাইবোই দে। বুম্বা ইবা নিফাইত ফাইত্তি নয়, সুবহানাল্লাহ। چراغ را که ایزد برفروزد، چراغ را که ایزد برفروزد، کسی کش تف-زند ریشش بسوزد۔ ইবা 1500 বছর ফুরানো বট গাছ। আঁরার ডেড্ডির বট গাছ যিবা আছে, ইবা ক হাজার বছর আছে? হাজার বছর অইবো নাকি? শত অইত্তারে ফানলো। হ্যাঁ? বুড়া বুড়ি অল মাতো না, শত অইত্তারে। তো ইবারে যদি হনিক্কা এডে দায়িত্ব দিলে, ডেড্ডি বাজার কমিটির বেগ্গুন একত্রিত হতো, আঁরা চল। মানুষ উগ্গা ঠিক গরিয়েরে বট গাছ আঁড়াই ফেলি। ফারিবো নাকি? তো 100 বছরগিয়া বট গাছ ইবা আঁড়ি ন ফারর। 1500 বছরগিয়া বট গাছ ইবা আঁড়িবল্লা আত কেলে টানর দে? আতর দোষ অই যাইবো বেটা। সারা পৃথিবীর মইধ্যে এহন টার্গেট অইয়্যে দে ইসলাম এবং মুসলমান অল। কিয়ল্লা হইত্তারো নি? এমন এক্কান সময় আইবো, আল্লার পয়গম্বরে ভবিষ্যৎবাণী গরি গিয়ে, পৃথিবীত এন হনো জাগা বাকি ন থাইবো। আমেরিকার নিউ ইয়র্ক অইতে ধরি, সারা পৃথিবীর ইউরোপ কান্ট্রি অইতে ধরি, সমস্ত জাগার মইধ্যে আল্লাহ পাকে ইসলাম ধর্মরে ফোঁছাই দিবো, মুসলমান অলর জয়গান আল্লায় শুরু গরি দিবো। এইল্লা এক্কান সময় আইবো। বেঈমান কাফের অলে জানে, মুসলমান অলর নবীয়ে যিন ভবিষ্যৎবাণী গরি গিয়ে, বন্দুকর গুলি মিস অইবো, আল্লার পয়গম্বরর হতা মিস অইতো ন। ইতারা জানে, বেক্কিন মুসলমান অলর আন্ডারে আই যাইবো। এইল্লা উগ্গুয়া সময় আইয়ের, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইয়ান ভবিষ্যৎবাণী গরি। স্থল, জল, সমস্ত জাগার মইধ্যে। إلا أدخله الله الإسلام, আল্লাহ ইসলাম ধর্মরে ফোঁছাই দিবো। ইয়ান তারা জানে। তাইলে গরের কি? জাগায় জাগায় অপরাধ গরের তারা, নাম দেদ্দে মুসলমান অলর। ইয়ত যেত্তে আঁটি আইত ন ফারের, এবার তারা বেশ বদলের, ইতে প্রকৃতপক্ষে ইহুদি, প্রকৃতপক্ষে খ্রিস্টান, কিন্তু মুখত দাড়ি রাইক্যে, মাথাত টুপি দিয়ে, ফঅরি আঁর ইবাত্তু বারা চাইর গুণ বড়। ইতারা তাই গরাদ্দে বোমাবাজি, কিয়ল্লাই? ইতে প্রকৃতপক্ষে মুসলমান নয়, ইতে কেবলমাত্র মুসলমান সাইজ্যে দে, মুসলমান এবং ইসলামরে সারা পৃথিবীর সামনে সন্ত্রাসবাদ এবং জঙ্গিবাদ প্রমাণিত গরিবল্লাই, নাউজুবিল্লাহ। ইহুদি অলর মাদ্রাসা আছে হদ্দে ফাআরর মেডির ভিতরে, মেডির ভিতরে। তারা বেগ্গিন ফরের, সিহাহ সিত্তা অইতে ধরি বেগ্গিন ফরের। ফরি তারার হাজ কি? শুধু মুসলমান অলরে ধর্মীয় অনুভূতি যিবা আছে, মানুষত্তু ধর্মীয় যিবা আবেগ, এত সহজ নাকি? হদিগ্গিন তিয়া রাজনৈতিক মিটিং বেগ্গিন দিনর 3টা বাজে কিয়ল্লা দে? মাহফিল বেগ্গিন রাতি এগা। হ্যাঁ? পার্থক্য গরেদ্দে আল্লাহ। বাছাই গরেদ্দে, ছাঁটাই গরেদ্দে। মানুষ অলত্তু ধর্মীয় যে উগ্গুয়া আগ্রহ আছে, এই ইবারে যেন সোচ্চার অইতে ন দে, ইবার জাগরণে যেন মুসলমান অল আতিক্কা হন জাগার মইধ্যে একসাথে সমস্ত মুসলমান বেগ্গুন আওয়াজ গরিয়েরে সারা পৃথিবীত্তুন বেঈমান অলরে নিস্তব্ধ গরি দিবল্লাই আওয়াজ ন উডে। গরে কি? ইতারা হদুন মানুষ সাজাই রাইক্যে। ইবা আইয়েরে এক্কান হই গিয়ে, তার ফরদিন আইয়েরে ইবা উল্টাই দিয়ে। আর না, না, এইল্লা জায়েজ নাই। ইবা হদ্দে না, না, জায়েজ। এবার মানুষ সুযোগ সুবিধা বাদি দিবো। হদ্দে ওডে, ইবা হদ্দে জায়েজ নাই, ইবা হদ্দে জায়েজ। ইতারা ইতারা খুঁইজ্জা দেখবে, তুই তাই সাবধানত বই তাই চল। আল্লাহ। কিন্তু আল্লাহ পাক রব্বুল আলামিনে ওয়াদা গরের, এমন এক পরিস্থিতি আইবো, যেত্তে নাকি হযরতে ঈসা আলাইহিস সালাতু ওয়াস সালামর আগমন অইবো। ঈসা আলাইহিস সালাতু ওয়াস সালাম আগমন গরনর সাথে সাথে দুনিয়াত যেত্তে আবার আইবো, টাইম বেশি হাঁছা অইয়্যে। ঈসা আলাইহিস সালাতু ওয়াস সালাম আইয়নর ফরে আল্লাহ পাক রব্বুল আলামিন ঈসা আলাইহিস সালাতু ওয়াস সালামর মাধ্যমে সারা পৃথিবীর সমস্ত বেঈমান অল বেগ্গুনরে এক্কান তরবারি দিয়েরে শায়েস্তা গরি দিবো, বেগ্গুনরে নিস্তব্ধ গরি দিবো, বিলুপ্ত ঘটাই দিবো। তহন গুলি মাইল্লেও হাজ ন অইবো। ইয়ানা গুলি মারনর সাথে সাথে মারি ফেলাইলে। ঈসা আলাইহিস সালাম যেত্তে আই যাইবোই, তহন পৃথিবীর সমস্ত আধুনিক যন্ত্রপাতি, বোমা, অস্ত্র, ইন বেগ্গিন অটোমেটিক বাস্ট অই যাইবোই, আর হাজ ন গরিবো। এক্কান তরবারি দি ঈসা আলাইহিস সালামে সারা পৃথিবীর সমস্ত বেঈমান অলর লয় মোকাবেলা গরিবো। সুবহানাল্লাহ। সময় ইবার অপেক্ষা গরের, আর কে কিছু গরিত ফাইত্তো? আষ্ট দল হ, 16 দল হ, 32 দল হ, ই কিচ্ছু অইতো ন। ইন এনে দল গঠনত দেরি। কিন্তু চাবি অইয়্যে দে এহনো ফইয্যন্ত ইহুদি অলর আতত। সারা পৃথিবী নিয়ন্ত্রণ গরের ভিতরে। আবার মুসলমান অলর জানি দুশমন, চিরন্তন শত্রু। কোরআনত হদ্দে আল্লাহ, "لتجدن أشد الناس عداوة للذين آمنوا اليهود والذين أشركوا" যারা ইহুদি এবং যারা মুশরেক, উন অইয়্যে দে ইমানদারর চিরন্তন শত্রু। উনরে যদি বন্ধু মনে গইল্লে ঝামেলা। আল্লাহ পাক রব্বুল আলামিন সর্বশেষ আঁরার নবীরে কোরআনর মুজেজা দি দুনিয়ার মইধ্যে ফাটাইয়্যে। এবার সারা পৃথিবীত কিয়ামত পর্যন্ত আর হনো নবী আইস্তো নয়। হনিকিয়ায় যদি দাবি গরে আঁই নবী, ইবা ভণ্ড। এতল্লা সারা বিশ্বর মুসলিম উম্মার ঐক্যমত ফতোয়া অইয়্যে দে, "إن غلام أحمد لهو كافر، ومن شك في كفره فهو كافر، ومن طلب الدليل على نبوته فهو كافر" নিশ্চয় নিশ্চয় গোলাম আহমদ কাদিয়ানি এবং কাদিয়ানি সম্প্রদায় তারা কাফের, যারা সন্দেহ গরিবো তারাও কাফের। যারা, ইমাম আবু হানিফায় ফরমাদ্দে, যারা কাদিয়ানিত্তুন দলিল তুয়াইবো তারাও কাফের। কিয়া? দলিল তুয়ায় দে হনে? দাবি মানিবার খিয়াল তাইলে, দাবি মানিবার খিয়াল হাত্তু তাহে? আঁরার নবী শেষ নবী দে ইয়ান বিশ্বাস ন তাইলে, তুই তো এনো কাফের। এই কাদিয়ানি অল আগে আঁরার দেশত তেমন ন আছিল। তারা এই দেশত প্রতিষ্ঠা অইয়্যে, হার হাত ধরি অইয়্যে। অদদ এই দেশর কোটিপতি, শিল্পপতি, এমপি, মন্ত্রী, পাওয়ারফুল মানুষ অলর হাত ধরিয়েরে এই দেশর মইধ্যে কাদিয়ানি অল প্রতিষ্ঠিত। অথচ তারা অইলো এক্কেবারে স্বঘোষিত উগ্গা কাফের। দেশত্তুন বাইর গরি দিতো হইদ্দে ন অইতো। আঁরার সমস্ত আকাবির অলে, মুরব্বি অলে জীবনর শেষ এক্কান ইচ্ছা আছিল দে রাষ্ট্রীয়ভাবে কাদিয়ানি অলরে কাফের ঘোষণা গরি। ফারের নি? আগে না ফেসিস্ট আছিল, স্বৈরাচার আছিল, ন ফারে। ইয়া হন চার আছে দিবে? ন ফারের হারন কি? হদ্দে না, ইতারা এই দেশর মইধ্যে প্রতিষ্ঠিত অইয়্যে দে। বড় বড় দেশর সবচেয়ে বড় বড় টপ লেভেলর যেদুক্কুন কোটিপতি, শিল্পপতি আছে, তারারে কিনিয়েরে তই এই দেশর মইধ্যে ইতারা ঢুইক্কে। তাইলে মাতি ন ফারিবো। এই যে বউত মুসলমান অলে ন তো জানে, কাদিয়ানি অল কাফের দিয়ে, হ কিয়া? কাফের কিয়া? মুসলমান অল ন সদ্দ। ইমান তাইলে না নুয়াজে হাম অইবো দে। আঁই এক্কান হতা বারবার হই। ও পাসপোর্ট তাইলে যে হনো দেশত ভিসা লাগে। পাসপোর্ট তো নাই, ভিসা ইবা কারেন্টর বিলত লাগাবি নাকি? ইমান তাইলে না নুয়াজ এক রাহাত চইল্লে, দুই রাহাত চইল্লে, ইনো সোয়াব উডিবো দে। ইমানত তো নাই, নুয়াজ দি কি অইবো? কাদিয়ানি অল স্বঘোষিত কাফের। আর হনো নতুন নবীর আগমন অইতো নয়। আঁরার নবী সর্বশ্রেষ্ঠ নবী, ইয়ান যেন মানা ফরিবো, সর্বশেষ নবী, ইয়ানও মানা ফরিবো। হনিকিয়ায় যদি শ্রেষ্ঠ নবী মাইন্যে, শেষ নবী ন মানে, কাফের। আঁর হতা নয়, আল্লাহ পাক রব্বুল আলামিনে কোরআনে মজিদত বয়ান ফরমার, ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين। আঁরার নবী সর্বশেষ নবী, আর হনো নবী আইস্তো নয়। আঁরার কিতাব সর্বশেষ কিতাব, আসমানি আর হনো কিতাব আইস্তো নয়। যদি সমস্ত বাতেল শক্তি, সমস্ত অপশক্তির মোকাবেলা গরিয়েরে, সমস্ত নবীর দুশমন, খোদাদ্রোহী, সারা পৃথিবীর বেঈমান অলরে চোখে চোখ রাহিয়েরে যদি মুসলমান প্রতিষ্ঠিত অইতো চাইলে, ঘররে কোরআনর ঘর বানো, সমাজরে কোরআনর সমাজ বানো, কোরআনর লাই আন্তরিকভাবে উগ্গা সম্পর্ক স্থাপন গরো। এই কোরআন আজিয়া ছাড়ি দি দে এতাল্লাই সারা পৃথিবীর বেঈমান অলে আঁরারে গুটির মতো চালে। কোরআন ধরো। মুসলমান অলর ইতিহাস চন, যত জাগাত মইধ্যে মুসলমান অলে যুদ্ধ গরিগিয়ে, জিহাদ গরিগিয়ে, তত জাগাত মইধ্যে সংখ্যার দিক দিয়েরে মুসলমান খুবই হম। হাতিয়ারর দিক দিয়েরও হম। এরফরও আল্লাহ পাক রব্বুল আলামিন মুসলমান অলরে জয়যুক্ত গরিগ্যে, কি হারনে গরিগ্যে? মুসলমান অলর সবচাইয়ে বড় শক্তি আছিল দে কোরআনর শক্তি, সবচাইতে বড় শক্তি আছিল দে ইমানি শক্তি, সবচাইতে বড় শক্তি আছিল দে আল্লাহর পয়গম্বরর আদর্শ ধারণ গরনর শক্তি। সুবহানাল্লাহ। আজিয়ার দিনত আঁই আঁরা বেগ্গুন এমন মজলুম অসহায় অই গেইয়ি দে, আওয়াজ অদ্দ গরিত ন ফারি। আঁরা মারের দিয়া হইও ন ফারি, হইলেও শেষ। মাতিও ন ফারি, আমাতত হাবি দিবো। ওই আইয়ুব হুজুরে মেসাল দিয়ে বা, মানুষ উগ্গুয়ারে উগ্গুয়া বলে ফিট চাই চাই মারের, ইতে বলে গুজরের। তই সাংবাদিক গেইয়ে, হদ্দে তুই এনগরি গুজরর দে শব্দ দূষণ অর। আওয়াজ ন গরিস। ইতে হদ্দে, ওরে তুই আঁই গুজরির দে ইয়ান দেইক্যস, ফিট চাই মারের দে ইতারে কিছু ন হর। হদ্দে না, ইতে মারাত্মক, তুই আমাতত হাবি দে। তুই আওয়াজ গইল্লে অসুবিধা। ইরাকরে থামা থামা বানাইয়ে, আওয়াজ গরিগ্যে আর হদ্দে সন্ত্রাসী। আফগানরে থামা থামা বানাইয়ে, আওয়াজ গরিগ্যে আর হইয়ে দে সন্ত্রাসী। ফিলিস্তিনর মইধ্যে বোমা মারি, শিশু অইতে একেবারে নারী অইতে ধরি বোমা মারি আকাশর মইধ্যে উড়ার বেইমান অলে আওয়াজ গইল্লে হদ্দে সন্ত্রাসী। তুঁই আওয়াজও গরিত ফাইত্তা নয়, এমন দুর্বল অই গেলাগা, এমন দুর্বল অই গেলাগই, এমন অসহায় অই গেলাগই, বেইমান অলে মারের, মাইরও হা ফরের, আবার মারের দে ইয়ান হইও ন ফারর। হারন কি? হদ্দে হারন অইয়ে দে এক্কান। ও মুসলমান, দুনিয়ার সব কিছুর দাম বুঝিলা, তোঁয়ার দাম্মান তুঁই ন বুঝিলা। তুঁই মুসলমান ঠিক, তোঁয়ার ভিতর মুসলমানিত্ব নাই, নেফাকে ভরপুর। তুঁই মসজিদত গেলে আল্লাহ আল্লাহ হঅ, আবার মন্দিরত যাইয়েরে রাম রাম হঅ, দুনো মিক্কা লাইন ঠিক রাহিয়েরে চলর দে কিয়ল্লাই? দুনিয়ার হীন স্বার্থ, সামান্য ক্ষমতা এবং ভোটল্লাই বুলি নিজর ইমান্নান বেচি ফেলর দে তোঁয়াত্তুন হনো সুদ নাই, তোঁয়ার ভিতর নেফাকি বেশি, এতাল্লাই সারা পৃথিবীর বেইমান অলে দেহের দে, কিরে উন তো এমন এক ফুতুলর মতো জাতি, আঁরা যিয়ান হই ইয়ান গরিবল্লাই রাজি অর, এতাল্লাই যিন্দি ফারে ইন্দি মুসলমান নিধন গরিবার নীল নকশা তৈরি গরি ইহুদি অলে এবার মুসলিম নিধনর মিশন বাস্তবায়ন গরের, নাউজুবিল্লাহ। চতুর্মুখীভাবে নির্যাতন। সাহাবায়ে কেরাম অলে হদ্দে, হুজুর, আঁরা এত্তুন বাইর কেন অইয়ুম? আল্লাহর পয়গম্বরে হদ্দে, যদি বাইর অইতে চাইলে আল্লাহর রশিরে, কোরআনরে মজবুত গরি ধরো। কোরআনরে যেত্তে মজবুত গরি ধরিবা, সারা পৃথিবীর মইধ্যে এক জাগাত্তুন উগ্গুয়া যেত্তে আল্লাহু আকবর নারায়ে তকবীরর আওয়াজ দিবা, তোঁয়ার এক আওয়াজে সমস্ত বেইমান অলর দিলর ভিতর কম্পন সৃষ্টি গরি দিবো, শুধু উগ্গুয়া নারায়ে তকবীরর আওয়াজে। আগে কোরআনওয়ালা বনো, কোরআন দিয়েরে সাজো। আল্লাহ বেগ্গুনরে তৌফিক দান গরুক, আমিন। নিয়মিত কোরআন, ও যুবক ভাই, যেত মোবাইলর আসক্ত, একদিন যদি আতিক্কে মোবাইল হারাফ অয়, তে ছোট গিয়ে হাঁদের, ইতারা হয়তো তোর গিয়ে কেন আছে, আর আইডি ঢুকছে, কিয়া কিছু লেখি না, কি রে তুই এন কর, কেন দে, হত আর মোবাইল হারাফ অই গিয়ে। এক্কান দিন মোবাইল ছাড়া তাই না, এইল্লা আসক্ত। তো গেইল দিদ্দে হারে? সাহাবায়ে কেরামরে। হারে? তাবেয়িন অলরে। ভাবি চাইয়ো না হনো দিন। তোঁয়াল্লাই মোবাইলল্লাই যে সম্পর্ক, সাহাবায়ে কেরামল্লাই কোরআনল্লাই তার চেয়ে আরো বেশি সম্পর্ক আছে। তুঁই যেন মোবাইল ছাড়া তোঁয়াত্তুন অস্থির অই গিয়ই, সাহাবায়ে কেরাম অল কোরআন ছাড়া অস্থির আছে। হন হতা হন হত নিয়ম নাই নি? নিয়মিত কিছু কোরআনর তেলাওয়াত গরো। ঘরর মইধ্যে কোরআন শরীফ তেলাওয়াত গরইন্যা মানুষ তৈয়ার গরো। সহিভাবে কোরআন তেলাওয়াত গরিবল্লাই বেগ্গুনে চেষ্টা গরো। আল্লাহ তৌফিক দোক, আমিন। ইনশাআল্লাহুল আজিজ, আগামী হালিয়া অনেক বড় বড় ওলামায়ে কেরাম অল আইবো, বিশেষ গরি আল জামিয়াতুল ইসলামিয়া পটিয়ার সম্মানিত শাইখুল হাদিস হযরত আলী আহমদ বোয়ালভী রহমতুল্লাহ আলাইহির সুযোগ্য খলিফা পীরে কামিল আল্লামা মুফতি শামসুদ্দিন জিয়া হাফিজাহুল্লাহ, তে তশরিফ আনিবো। বর্তমান সময়র সাহসী কণ্ঠস্বর আল্লামা মুফতি রেজাউল করিম আবরার, তেঁই ইনশাআল্লাহ তশরিফ আনিবো, দিক নির্দেশনামূলক গুরুত্বপূর্ণ বয়ান গরিবো। এবং আঁরা বেগ্গুনর মুরব্বি পীরে কামিল হযরত মাওলানা আনোয়ার হোসাইন নওগাঁ, এডে গত বছর নাকি আর আগর বছর তশরিফ আইন্যে, বেগ্গুন আইবান, বইয়ন, তারার বয়ানত বইলে চোগদি কিছু ফানি বাইর অইবো। এই চোগর ফানি ফুয়াই গিয়ে দে আজিয়া মুসিবত আইয়্যে দে। চোগদি কিছু ফানি বাইর গরো। ইনশাআল্লাহ, অনরা বেগ্গুন একে অফররে দাওয়াত ফোঁছাই আগামী হালিয়া, ইনশাআল্লাহুল আজিজ, আসরর আগে অইতে 3টাত্তুন এই বয়ান শুরু অইবো। বেগ্গুন আইবান, আল্লাহ বেগ্গুনরে তৌফিক দান গরুক। মাহফিলর সফলতাল্লাই যারা যেভাবে সহযোগিতা গরিবি, আল্লাহ বেগ্গুনর সহযোগিতারে কবুল গরুক। বেগ্গুনে দোয়া গরি। الحمد لله رب العالمين، الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. اللهم إنك عفو كريم تحب العفو فاعف عنا. اللهم لا مانع لما أعطيت ولا معطي لما منعت ولا ينفع ذا الجد منك الجد. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا قبل ذلك. اللهم عافنا من كل بلاء الدنيا وعذاب الآخرة. رب ارحمهما كما ربياني صغيرا. ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঞ্জুমানে কাসেমিয়ার ব্যবস্থাপনায় দুদিন ব্যাপী তফসিরুল কোরআন মাহফিলর প্রথম দিন শেষ গরি, আয় আল্লাহ, ঠান্ডার মৌসুমত আরামর বিছানা ছাড়ি অনেক দূর দরাজত্তুন কিছু অনর নেককার বন্দা অল একত্রিত অই, আয় আল্লাহ, অনর হাছে ভিক্ষুকর মতো দুইয়ান হালি হাত টানি ধইরগি আল্লাহ। অনে দয়া গরি আঁরা বেগ্গুনর জিন্দেগির সমস্ত গুনাহ খাতা মাফ ফরমান আল্লাহ। ইয়া আল্লাহ, আঁরা যারা হাত টাইন্যি আঁরার অনেকর মা নাই, অনেকর বাপ নাই, অনেকর মা বাপ উভয়জন অন্ধকার কবরত শায়িত। আল্লাহ রে, অনে দয়া গরি আঁরার মা বাপ বেগ্গুনর কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আঁরার দাদা দাদি, নানা নানি, আত্মীয় স্বজন, ফারাইল্যা প্রতিবেশী, বিশেষ গরি এই দেউদিঘি এলাকার আতরাফর যেদুক্কুন মানুষ কবরস্থানত শায়িত আছে, আয় আল্লাহ, বেগ্গুনর কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আয় আল্লাহ, বিশেষ গরি মাহফিলর শুরু অইতে খেদমত গরগিল দে দেউদিঘির মুয়াজ্জিন সাব রহমতুল্লাহ আলাই, তেঁর কবররে রওজাতুম মির রিয়াজিল জান্নাহ বানাই দন আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া রাব্বাল আলামিন। আরো যেদুক্কুন এই এলাকার মুরব্বি অল, আঁরার এই মাহফিল সম্পর্কে অনেক মেহনত গরগিয়ে আল্লাহ, শ্রম দিয়ে, মেধা দিয়ে, বেগ্গুনর কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দন আল্লাহ। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি আঁরার আত্মীয় স্বজন অলর মধ্যে অনেকে অসুস্থ, আঁরার ভিতরে অনেকে অসুস্থ, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমান আল্লাহ। ইয়া আল্লাহ, আগামী হালিও যে সমস্ত উলামায়ে কেরাম অলরে দাওয়াত গরা গিয়ে, সহি সালামতে আইবার যাইবার তৌফিক দান ফরমান আল্লাহ। দেউদিঘি ইয়া আল্লাহ, এই বাজারত যেদুক্কুন ব্যবসায়ী অল আছে, ব্যবসার মধ্যে দিন বদিন উন্নতি তরক্কি দান ফরমা। ব্যবসারে এবং ব্যবসার প্রতিষ্ঠানরে সমস্ত আগুন ফানির বালা মুসিবতত্তুন বেগ্গুনরে হেফাজত ফরমা। ইয়া আল্লাহ, আতরাফর সমস্ত ঘর অলর মধ্যে মা বইন অলে দীর্ঘক্ষণ ফইয্যন্ত ওয়াজ শ্রবণ গরিয়েরে হাত টাইন্যে, বেগ্গুনর জিন্দেগির গুনাহ মাফ গরি দঅ, শরয়ি পর্দা মোতাবেক চলইন্যা বানাই দঅ। আয় আল্লাহ, যেদুক্কুন বিয়ারাইম্মা অল অসুস্থ দোয়া চাইয়ে, শেফায়ে কুল্লিয়া আজেলা নসিব ফরমা। আয় আল্লাহ, আঁরা যারা হাত টাইন্যি আঁরা বেগ্গুনর জিন্দেগির গুনাহ মাফ গরি দঅ। আয় আল্লাহ, সমস্ত ফোয়াছারে মা বাফর আনুগত্যশীল বানাই দঅ, মা বাফর হতা মানইন্যা বানাই দঅ। যে সমস্ত ফোয়া অলে অপকর্ম গইত্যে গইত্যে অফরাধ গইত্তে গইত্তে সমাজর হাঁছে বুঝা অই যাগই, এইল্যা সন্তানর অভিভাবক বানানত্তুন আঁরারে হেফাজত ফরমা। আঁরার ফোয়াছারে কবুল ফরমা, দিনদার নেককার হিসাবে কবুল ফরমা।